హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఏపీ ప్రాపర్టీస్. ఫ్రెండ్స్, మనకి గొల్లపూడిలో 2 BHK ఫ్లాట్ ఒకటి సేల్స్కి వచ్చిందండి. చూడండి, బయటంతా ఎల్ షేప్ బాల్కనీ ఇచ్చారు. ఇది వచ్చేసి 1200 SFT. మనకి ఫేసింగ్ వచ్చేసి ఈస్ట్ ఫేసింగ్ అండి. ఇది వన్ సెంటర్ రోడ్డు ఫేస్ వస్తుందండి. ఇల్లు మనకి పంచాయతీ ఆఫీస్ దగ్గరలో వస్తుంది. వన్ సెంటర్ ఫేస్, 1200 SFT, 36 గజాల యూడిఎస్ అండి. డబల్ బెడ్రూము, చాలా స్పేసెస్గా కబోర్డింగ్ వర్క్ అంతా చేస్తుంది. ఇది మాస్టర్ బెడ్రూము, చాలా స్పేసెస్గా, వెంటిలేషన్ కూడా చాలా బాగుందండి. మరి దీని యూడిఎస్ వచ్చేసి 36 గజాలండి. 36 గజాలు ల్యాండ్ రిజిస్ట్రేషన్ చేస్తున్నారు. దీని ప్రైజ్ వచ్చేసి 35 లక్షలు చెప్తున్నారు. మనం రేట్ అయితే మాట్లాడుకోవచ్చు. బ్యాంక్ లోన్ వస్తుంది. మరి దీని గురించి పూర్తి వివరాలు కావాలంటే మీరు స్క్రీన్ మీద కనిపిస్తున్న నెంబర్ కాల్ చేయండి, మీకు మరిన్ని వివరాలు తెలియజేస్తాం. అలాగే ఫస్ట్ టైం మా ఛానల్ చూసినట్లయితే దయచేసి సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేసి సపోర్ట్ చేయండి. ఇన్స్టాగ్రామ్లో మన పేజ్ని ఫాలో అవ్వండి.